Hi guys, welcome back to channel Civil Engineering with me. ఈరోజు మన కాన్సెప్ట్ ఆర్గనైజేషన్ స్ట్రక్చర్. అంటే ఇప్పుడు మన ప్రాజెక్ట్ సైట్ వరకే చెప్తాను, మొత్తం చెప్పను. మొత్తం ఆర్గనైజేషన్ ఎట్లా ఉంటుందో జస్ట్ వాళ్ళ పేర్లు చెప్తాను, వాళ్ళు ఏమేమి చేస్తారో చెప్పను. బట్ ప్రాజెక్ట్ నుండి ఎవరెవరు స్టార్ట్ అవుతారో వాళ్ళు ఏమేమి చేస్తారు అవన్నీ చెప్తాను ఈరోజు. ఫస్ట్, ఆర్గనైజేషన్లో మెయిన్ కీ పర్సన్ చైర్మన్ అంటే ఓనర్ అన్నట్టు. ఆయన తర్వాత మేనేజింగ్ డైరెక్టర్, నెక్స్ట్ ఈడీ ఎగ్జిక్యూటివ్ డైరెక్టర్, నెక్స్ట్ డైరెక్టర్స్ ఎవరైనా ఉంటే డైరెక్టర్స్, తర్వాత జనరల్ మేనేజర్, తర్వాత జనరల్ మేనేజర్కి అసిస్టెంట్స్ ఉంటారు. నెక్స్ట్ ప్రాజెక్ట్ లెవెల్ స్టార్ట్ అవుతుంది, ప్రాజెక్ట్ మేనేజర్స్. సో వాట్ ఆర్ ద మెయిన్ కాన్సెప్ట్ ఆఫ్ మేనేజర్, విచ్ మీన్స్ ప్రాజెక్ట్ మేనేజర్ ఎందుకు, ఆయన ఏమేమి చేయాలి? ఫర్ ఎనీ ప్రాజెక్ట్ మేనేజర్ మెయిన్ రోల్ ఏంటంటే హీఈస్ ద కీ పర్సన్, అంటే హీఈస్ ద ఫస్ట్ పర్సన్ ఆఫ్ ద ప్రాజెక్ట్. ప్రాజెక్ట్ మేనేజర్ కింద ఏమేమి డిపార్ట్మెంట్స్ ఉంటాయి, ఆయన ఏమేమి హ్యాండిల్ చేయాలి? ప్రాజెక్ట్ మేనేజర్ ఫస్ట్ ఫినాన్స్ డిపార్ట్మెంట్ హ్యాండిల్ చేయాలి. సెకండ్ డిపార్ట్మెంట్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ని హ్యాండిల్ చేయాలి. థర్డ్ డిపార్ట్మెంట్ ఎగ్జిక్యూషన్ ఆర్ కన్స్ట్రక్షన్ టీమ్ని హ్యాండిల్ చేయాలి. ఫోర్త్, ప్లానింగ్ డిపార్ట్మెంట్ని హ్యాండిల్ చేయాలి. ఫిఫ్త్, ప్రొక్యూర్మెంట్ డిపార్ట్మెంట్ని హ్యాండిల్ చేయాలి. సిక్స్త్, ఎంఈపీ డిపార్ట్మెంట్ని హ్యాండిల్ చేయాలి. సెవెంత్, క్వాలిటీ కంట్రోల్ సేఫ్టీ వాళ్ళందరినీ హ్యాండిల్ చేయాలి. సో ఒక ప్రాజెక్ట్ మేనేజర్ కింద ఇవి అన్ని డిపార్ట్మెంట్స్ రన్ అవుతాయి. ఇప్పుడు వీళ్ళు ప్రాజెక్ట్ మేనేజర్ కింద వచ్చే డిపార్ట్మెంట్స్. ఈ డిపార్ట్మెంట్స్లో ఎవరన్నా ఏదన్నా తప్పు చేస్తే అది డైరెక్ట్లీ కమింగ్ టు ద హెడ్ ఆఫ్ ప్రాజెక్ట్ మేనేజర్, బికాజ్ హీఈస్ ద మెయిన్ రెస్పాన్సిబుల్ పర్సన్ ఫర్ దిస్ ప్రాజెక్ట్, మీన్స్ సింగిల్ పాయింట్ కాంటాక్ట్. ఫస్ట్, ఫినాన్స్ డిపార్ట్మెంట్స్ ఏం చేస్తారు? ప్రాజెక్ట్ అకౌంటింగ్ చేస్తారు. సో అందులో వచ్చే కీ పర్సన్ అకౌంట్స్ మేనేజర్, అకౌంటెంట్, జూనియర్ అకౌంటెంట్ వస్తారు. సో ఇప్పుడు మన సెకండ్ అడ్మినిస్ట్రేషన్ టీమ్కి లీడ్ చేసేయడానికి అడ్మినిస్ట్రేషన్ మేనేజర్ ఉంటారు. ఆయన కింద ఇద్దరు ఉంటారు, హెచ్ఆర్ అండ్ సెకండ్ లైజనింగ్ ఆఫీసర్. హెచ్ఆర్ అనేది సైట్ స్టాఫ్ యొక్క హెచ్ఆర్ యాక్టివిటీస్ అడ్మినిస్ట్రేటివ్ మేనేజర్కి రిపోర్ట్ చేస్తూ ఉంటారు. లైజనింగ్ ఆఫీసర్ అనేది అప్పటికి మనం ఫస్ట్ వీడియోలో చెప్పాం లైజనింగ్ గురించి. ఆ లైజనింగ్ వర్క్స్ అన్నీ చూసుకుంటూ ఉంటారు. మన మూడో పాయింట్ వచ్చేటప్పటికి కన్స్ట్రక్షన్ ఈ కన్స్ట్రక్షన్ టీమ్ని లీడ్ చేసేవాళ్ళు కన్స్ట్రక్షన్ మేనేజర్ కింద సీనియర్ ఇంజనీర్స్ ఉంటారు, జూనియర్ ఇంజనీర్స్ ఉంటారు, జీఈటీస్ ఉంటారు. వాళ్ళు ఏం చేస్తారు అంటే మెయిన్ రెస్పాన్సిబిలిటీ ఏంటంటే కాస్ట్ కంట్రోలింగ్ ఇన్ సైట్. కాస్ట్ కంట్రోల్ చేయాలి. కాస్ట్ కంట్రోల్ ఎలా చేయాలి, ఏం చేయాలి అని చెప్పేసి అప్పటికి ఎగ్జాంపుల్, ఇప్పుడు ఒక పిల్లర్ ఉంది, ఆ కాలంకి హనీ కోంబింగ్ వచ్చింది, దాన్ని డిస్మాండిల్ చేయాలా లేదా ఏమన్నా ట్రీట్మెంట్ ఉందా అని చెప్పేసి చూడాలి. ఇప్పుడు దాన్ని డిస్మాండిల్ చేయకుండా ట్రీట్మెంట్ చేసి సేవ్ చేయగలిగితే ఆ కాస్ట్ అనేది మనకు సేవ్ అవుతుంది. సో అదొక కాస్టింగ్ ఇంజనీరింగ్ అవుతుంది. నెక్స్ట్ ప్లానింగ్ డిపార్ట్మెంట్. ప్లానింగ్ డిపార్ట్మెంట్లో ఎవరు ఉంటారంటే ప్లానింగ్ ఇంజనీర్ ఉంటారు, క్వాంటిటీ సర్వేర్ ఉంటారు, బిల్లింగ్ ఇంజనీర్ ఉంటారు. ఇది ప్లానింగ్ డిపార్ట్మెంట్లో ఉంటారు. ప్లానింగ్ ఇంజనీర్ అంటే ప్లానింగ్ అంటే పేరులోనే ఉంది, షెడ్యూలింగ్ అవి చేస్తారు, సైట్లో ఎప్పుడు అవ్వాలి, ఎప్పుడు అవ్వాలి, దాన్ని ట్రాకింగ్ చేయాలి, అవన్నీ ఉంటాయి. నెక్స్ట్ క్వాంటిటీ సర్వేయర్ అంటే క్వాంటిటీస్ తీస్తారు, ఎస్టిమేషన్స్ చేస్తారు, బడ్జెట్ చేస్తారు. క్వాంటిటీ సర్వేయింగ్ అనేది ఒక పెద్ద చాప్టర్. సో ఐ విల్ ఎక్స్ప్లెయిన్ యూ డెఫినెట్లీ అబౌట్ క్వాంటిటీ సర్వేయింగ్. సో నెక్స్ట్ బిల్లింగ్ అంటే కాంట్రాక్టర్స్ బిల్లింగ్ చేస్తూ ఉంటారు. అంటే వాళ్ళు ఎంత మెజర్మెంట్ చేస్తారు ఏందని క్వాంటిటీస్ తీసేసి సర్వేయర్ చేత అప్రూవ్ చేసుకొని బిల్లింగ్ ఇంజనీర్ దగ్గరికి వస్తే బిల్లింగ్ చేస్తారు. నెంబర్ 5, ప్రొక్యూర్మెంట్ టీంలో
ప్రొక్యూర్మెంట్ మేనేజర్ ఉంటారు. ఆయన కింద వచ్చేటప్పటికి పర్చేజ్ ఆఫీసర్, లాజిస్టిక్ మేనేజర్. పర్చేజ్ ఆఫీసర్ అంటే ఏమేమి కొనాలి, పీఓలు తెప్పియాలి, కొటేషన్స్ తెప్పియాలి, పీఓస్ ఇవ్వాలి, అవన్నీ పర్చేజ్ ఆఫీసర్ చేసుకుంటారు. లాజిస్టిక్ మేనేజర్ ఉంటారు. లాజిస్టిక్ మేనేజర్ ఏ మెటీరియల్ ఎప్పుడు రావాలి, సైట్లో ఎక్కడ పెట్టాలి, ఎక్కడ పెడితే అందుబాటులో ఉంటుంది, తక్కువ కాస్టింగ్లో అయిపోద్దని చెప్పి కాస్ట్ కంట్రోల్ ఇంజనీర్ ఉంటారు, అంటే ప్లానింగ్ ఇంజనీర్ అనమాట. ఆయన చెప్తారు ఎక్కడ చేయండి, ఇక్కడ చేయండి అని. దాని ప్రకారం లాజిస్టిక్ మేనేజర్ చేయాలి. నెక్స్ట్ ఎంఈపీ టీమ్. ఎంఈపీ అంటే మెకానికల్, ఎలక్ట్రికల్, ప్లంబింగ్. ఆ టీంకి లీడింగ్ మేనేజర్, ఎంఈపీ మేనేజర్ ఉంటారు. ఆయన కింద మెకానికల్ ఇంజనీర్, ఎలక్ట్రికల్ ఇంజనీర్, ప్లంబింగ్ ఇంజనీర్ ఉంటారు. నెక్స్ట్ లాస్ట్గా మనకి క్వాలిటీ కంట్రోలింగ్ అండ్ సేఫ్టీ. క్వాలిటీ కంట్రోలింగ్లో క్వాలిటీ కంట్రోల్ ఇంజనీర్, క్వాలిటీ అజురెన్స్ ఇంజనీర్, క్యూఏ, క్యూసీ, క్యూఏ, క్వాలిటీ కంట్రోల్, క్వాలిటీ అజురెన్స్. నెక్స్ట్ సేఫ్టీ ఆఫీసర్ అని ఉంటారు.